డియర్ డాక్టర్ టీవీ, నా వయసు 45 సంవత్సరాలు. నేను ఏదైనా తిన్నప్పుడు కానీ తాగినప్పుడు కానీ వెంటనే తేన్పులు రావటం లేదు. ఇలా తేన్పులు రాకపోయేసరికి ఆ సమయంలో ఊపిరి ఆడినట్టుగా అనిపిస్తుంది. నాకున్న సమస్య ఏమిటి? ఇప్పుడు నేను ఎటువంటి జాగ్రత్తలు తీసుకోవాలో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. చాలామందికి ఏంటంటే నాకు తేపులు రావాలి, తేపులు రాకపోతే అదేదో హెల్త్ ఇష్యూ లాగా భావిస్తూ ఉంటారు. సాధారణంగా అందరికీ తేపులు రావాల్సిన అవసరం లేదు. తేపులు ఎవరికి వస్తాయంటే గ్యాస్ట్రోఇసోఫేజియల్ జంక్షన్ చాలా లూజ్గా ఉన్నా, లేకపోతే హైటస్ హెర్నియా ఉన్నా, యూజువల్గా చిన్నతనంలో ఈసోవేగస్ తర్వాత స్టమక్ ఒకే ద్వారంలాగా ఆ వాల్వ్ లూజ్గా ఉంటుంది కాబట్టి అలాంటివి వస్తూ ఉంటాయి. కానీ క్రమేణా పెద్దగా అయ్యేటప్పటికి అది టైట్ అయిపోతూ ఉంటుంది. చాలామందికి తేపులు రాలేదని చేయి పెట్టి వాంతి చేసుకోవటము, అదేవిధంగా వాంటెడ్గా అది నేను తీస్తే నాకు సాటిస్ఫాక్షన్ వస్తుంది చేయటం, ఇదంతా కూడా ఒక రకమైన చెడు అలవాటుగా భావించవచ్చు. సో దయచేసి అందుకని ఎప్పుడైతే మీ పొట్ట ఉబ్బరంగా ఉందో అది వేరే మీరు తీసుకున్న ఆహారం వల్లనూ, మీకు జరిగే అజీర్ణం వల్లనూ, లేకపోతే మీ బాడీలో అంటే పెరిగేటటువంటి క్రిముల వల్లనూ అంటే ఆ విధంగా గ్యాస్ వస్తుంది. కానీ మీరు తేపులు బయటికి రావాలని అవసరం లేదు. కొన్నిసార్లు ఏంటంటే మన ద్వారం అనేది నోటి ద్వారము, అదేవిధంగా మనము మోషన్కి వెళ్ళే ద్వారము. సో చాలాసార్లు ఏంటంటే ఈ ద్వారం మిడిల్లో ఉన్నటువంటి ఇప్పుడు ఏంటంటే మనకు మోషన్ వెళ్ళే ద్వారాన్ని మనం టైట్గా ఎప్పుడు మూసుకొనే ఉంటుంది కాబట్టి ఆ గ్యాసెస్ ఒకసారి అక్కడ టైట్గా కాన్స్టిపేషన్ ఉన్నా కానీ ఆ గ్యాసెస్ పై వరకు వచ్చి మనకు ముందుకి వెనక్కి వెళ్ళక స్టమక్లో బ్లాక్కి కొంచెం ఉబ్బరంగా అనిపిస్తూ ఉంటుంది. సో దయచేసి మీ డైజెషన్ ఇంప్రూవ్ చేసుకోవటము, అదేవిధంగా రెగ్యులర్గా వాటర్ తీసుకోవటము, ఫైబర్ తీసుకోవటము, అదేవిధంగా మోషన్ ఆర్ ఇంటెస్టైనల్ మూమెంట్ సరిగ్గా జరిగేటట్టు చూసుకొని దాని మీద మీకు ఎక్కువ కాన్సన్ట్రేట్ చేయాలి. కానీ నాకు తేపులు రావట్లేదు, తేపులు చేయాలని నేను ఎక్కువ ఇంకా కాన్సన్ట్రేట్ చేయాలని, ఏదో నేను చెయ్యాలి అని ఆ తపన అవసరం లేదు. చాలాసార్లు మనం తీసుకున్న ఆహారంలో ఎక్కువ ఫ్యాటీ ఫుడ్స్, హై ప్రోటీన్ డైట్ ఉన్నప్పుడు గ్యాస్ట్రిక్ స్టమక్ ఎంప్టీయింగ్ స్లో అయిపోతుంది. అంటే ఎక్కువ డైజెషన్ టైం పడుతుంది కాబట్టి అది గ్యాల్బ్లాడర్లో స్టోన్స్ కావచ్చు, లేకపోతే రకరకాల ఇండైజెషన్ ప్రాబ్లమ్స్ వల్ల కావచ్చు. దానివల్ల కూడా పొట్టలో ఎక్కువ నిండిపోయి తేపులు తీస్తే కానీ సాటిస్ఫాక్షన్ రాదు అన్న ఫీలింగ్ ఉంటుంది. సో అందుకని తేపులు తీయాలనేది అనుకున్న ఎందుకు మనకు ఉబ్బరంగా ఉంది అని మనం చూసుకొని దాన్ని కానీ మనం ఫోకస్ చేస్తే, అంటే ఎండోస్కోపీ ద్వారా కానీ, అల్ట్రాసౌండ్ వల్ల కానీ, వేరే ఎల్ఎఫ్టి లివర్ ఫంక్షన్ టెస్ట్ వల్ల కానీ ఇలా చేసుకొని మనకి ఎందుకు ఈ ప్రాబ్లం వచ్చింది, అదే స్మోకింగ్ వలన, ఆల్కహాల్ వల్ల ఎందుకు మనకి ఇట్లా గ్యాస్ వస్తుంది అని చూసుకుంటే చాలా వరకు మనకున్న ప్రాబ్లం సాల్వ్ అవటమే కాకుండా మళ్ళీ ఇదే విధంగా మనకు గ్యాస్ బ్లాక్ అయినట్టు ఆ ఫీలింగ్ లేకుండా మనల్ని మనం కాపాడుకోవడానికి ఆస్కారం ఉంటుంది.